กะบ่ไห้ บ่จ่มกะบ่เป็น สิบ่ให้จ่มได้จั่งใด๋ แต่ละมื้อแต่ละเว็นน่ะนะ สเต็กแต่เหล้าแต่เบียร์ ไปอยู่นำหมู่นำคู่น่ะ เดิก 12 โมง 1 โมงจั่งมา เฮ็ดเวียกเฮ็ดเรื่องหาเงินหาคำบ่เป็นบ่ บัดที่หมู่ชวนไปกินเหล้ากินเบียร์น่ะ ย้านแต่สิบ่ทัน บัดที่เมียบอกให้เฮ็ดเวียก กวาดเฮือนกะบ่เฮ็ด อะเลิกกะบ่เป็นจักแนวแล้ว บ่คือแต่ก่อนเลย ตอนจีบใหม่ๆ หั่นนะ ขนาดสลิปเสื้อซ้อนกูมึงยังซักได้ เฮ็ดอะหยังมึงกะเฮ็ดแทนได้หมด เวียกมึงกะเวียกหน้าเดียวหั่น บัดนี้กูแล้วเป็นผู้หญิง มีจักกี่แนวพันแนว บ่ว่าจะเอาลูกเอาเต้าบ่ แต่งหมากแต่งกินบ่ ซักเครื่องนุ่งบ่ กวาดหอกกวาดเฮือน ไปเฮ็ดเวียกหาเงินแต่ละมื้อ หมู่คู่มึงหั่นนะ เป็นตาป้ากับป้าซา มันบ่แม่นพ่อแม่นแม่มึง ยามเจ็บยามเป็นนะ เมียมึงพี้เบิ่งมึงอะ บ่แม่นได้หมู่คู่มึงสิเบิ่งอะนะ หมู่คู่มึงอะนะ มาหามึงกันมายามใด ที่มึงมีเหล้ามีเบียร์เท่านั้นล่ะที่เขาสิเบิ่งแยงมึงนะ พ่อมึงบ่มีหยังแม่ มึงเจ็บเป็นสิตายน่ะ กูนี่เมียนขี้เมียนเยี่ยวมึงน่ะ มึงควรฮู้คิดเด้ บักเอ้ย มึงคือโง่คือจ้าแท้ แต่ละมื้อแต่ละเว็นหั่นน่ะ คันมึงสิปานนี้มึงคือบ่ไปอยู่นำหมู่นำหมู่คู่มึงเลย มึงเฮ็ดทั้งก้นเลยแม่นำหมู่มึงอะ ก็โพดโพนะ มึงคุณมีจิตสำนึกแน่บักเอ้ย กูทนบ่ไหวแล้วเนาะ เอ้า ทนบ่ได้มึงก็ไปอยู่นำหมู่มึงพุ้น ไปเลย จัดโปรเลยทุกคน สบู่อีสุกเนาะ ไผที่มีปัญหาเป็นสิวฝ้าก้า หัวจุดด่างดำ หน้าแล้ หน้าหมองคล้ำเนาะ สิวหนองสิวอักเสบบ่ เอาสบู่อีสุกนี้ไปล้างทำความสะอาดเด้อ มันจะได้หน้าเฮานุ่มชุ่มชื่น แล้วก็ใสขึ้น มีออร่าขึ้นเด้อ สิวก็ยุบไวแห้งไวเด้อ ไผสนใจทักใต้คอมเมนต์ได้เลย หนึ่งแถมหนึ่ง